มากินนี่ เบิ่งดูครับ เบิ่งดูปลา ปลาคุยลาม ปลาขาว ปลาทูน่า ปลาทูน่า นี่ เอา ถือว่าโอเคอยู่เนาะ ปลาหัวปลาดุกปลาเนี่ย ก็ถ่ายอยู่พี่น้อง ก็ถ่ายอยู่ แม่น โอ้ เบิ่งพี่น้องนะครับ เบิ่งดู เอาล่ะ ยกมือขึ้นเบิ่งหน่อยนะ ไม่ พี่น้อง ปลาดุกปลา รายการบัดสิฮอดนี่เป็นรายการทั่วไป สามารถเบิ่งได้ทุกเพศทุกวัย บ่ว่าสิเป็นผู้ใหญ่ เด็กน้อย คนอายุเกิน 100 ก็เบิ่งดี บ่มีปัญหาโรคหัวใจ แถมยังได้ความฮาไปเป็นยาชูกำลัง มาเด้อ มาเบิ่งมาฟังกันครับพี่น้อง เชิญตะละละ บรรยากาศเนาะ มาจากช่องมือมาไล่แชนแนลเด้อ เอาพี่น้อง นี่ครับ เอาทางนี้ก็สิมีกันละ เดี๋ยวกล้องแตก เออ ตัวน้อยก็มาตัวนี้พัน อ่ะ ไปสำรวจเบิ่ง นี่ตัวใดครับเนี่ย ปลาตัว ปลาตัว สำปะปีปลาตัวนี่ โอ้ นี่แหละเจ้าของเราพุ่นน่ะพี่น้อง โอ้ นี่แหละครับบรรยากาศเนาะ ฝนแรกน้ำแรกพี่น้อง ปลาก็หลายพอปลา พิกัดก็บ้านหัวบึง บ้านหัวบึงนะพี่น้อง พิกัด ส่งไปเนี่ย ส่งไปทางไทยก็เห็นเนี่ย พิกัด มาแท้ มาแท้ เนี่ยพี่น้องนะครับเนาะ บรรยากาศ ปลาติดปลาขาวเด้อ ฝนตกมื้อเดียว หลายคัก อัน ปลาขาวน้อย ปลาดุกปลาหยังหมู่นี่ก็หาวคือกันติตาเนี่ย แม่น โอ้ เบิ่งพี่น้องนะครับ เบิ่งดู เอาล่ะ ยกมือขึ้นเบิ่งหน่อยนะ ไม่ พี่น้อง ปลาดุกปลาคอ ปลาดุกปลาคอเนาะตาเนาะ มันๆ เดี๋ยวไปเบิ่งเพื่อนผู้อื่นนะ เอามาขอลุ้นต่อไปพี่น้อง อ่ะ ออกงูออกจ้า นี่แหละกองเชียร์นะครับ มาอยู่กับพ่ออยู่ใกล้บ้านนี่บ้านนะครับ พิกัดบ้านหัวบึง อันนั้นฝั่งนั้นนะครับ ฝั่งนั้นก็มีคือกัน ปีใหม่ฝนใหม่พี่น้อง น้ำแรกนะครับเนาะ ปลาก็หลายพอปลา ปลาก็หลายครับ นะครับ พิกัดกะห้วยยาง ติดกับบ้านหัวบึงนะครับเนาะ นี่ครับ ไอ้คอนเวิร์ตตัวนี้แหละครับ นี่ ฝั่งทางนี้ก็แม่นบึงนะครับเนาะ น้ำลงไป ปลาก็ขึ้นมา นี่พี่น้องมาถ่ายบรรยากาศให้เบิ่งกันนะครับเนาะ เป็นไดพัน พันตัว เป็นได พันตัว เอาพันตัว เอาโชว์จักบาทดูละ เอาเด้อ จาก โอ้ บ่ตัวใหญ่ปานนี้ดอก ปลาน่ะ เอาพ่อใหญ่ทราย หว่านดูพ่อใหญ่ทราย พ่อใหญ่ทรายเจ้า เอา นี่ หว่านดูได้ก็บ่ถืก เอา ต้องถืกละ เอา บ่นี่ เอา โอ้ย ยังจำเลย โอ้ย 2 ไร่พี่น้อง เอา พ่อใหญ่ลาดู โอ้ บรรยากาศคึกคักพี่น้องเอ้ย ในฝั่งนั้นก็มี เออ ได้จับปลาคอไงวะ เอา หว่านแล้วก็ไปเบิ่งเจ้าของให้เด้อ มื้อแลงเด้อ อยู่ช่องเบิ่งพะไลแชนแนล เอา บัดนี้ เบิ่งเราหว่านบัดนี้ ของแท้พี่น้อง แหเราก็แหใหญ่เนาะ เอาตา เอา พี่น้องเอ้ย มันติดอยู่ในทางโคราชนี่ เอา ตา เอา ปลาขาวมาเด้อ จาก โอ้ พี่น้องแหไหม เอาเบิ่งเรา เบิ่งเด้อ เราสิห้าวพี่น้อง แหหมาน แหหมาน นี่ครับ บรรยากาศเนาะ มันอยู่ใกล้บ้านพี่น้องนะครับ ปลาก็หลาย เป็นไงตา เป็นไง สูดยัง มันไหล มันห้าวบ่ได้ เตี้ย ค่อยๆ ลงตัวเอาเนาะ เออ จันเนี่ยขาด เออ อ่ะ พออย่างนั้นบัดนี้พี่น้อง เอ้า โอ้ ว้า มันหมานสู่ผู้สู่คนเด้อ อ่ะ เบิ่ง มาเบิ่ง มุดพออย่างนี้ ต่อขึ้นไป พออย่างนี้เด้อนี่ โอ้ ข้างหินอยู่ปะนะ เอาลุ้นต่อไป ลุ้นต่อไป เป็นไงตามีบ่ ตามปานใดว่าบ่ถืกบ่ โอ้ แสดงว่าแหนี่บ่มักกล้องโลดนี่เนาะ บ่มักกล้องปานใดวะ เอา ถือว่าโอเคอยู่เนาะ ปลาหัวปลาดุกปลาเนี่ย ก็ถ่ายอยู่พี่น้อง ก็ถ่ายอยู่ เนี่ยครับ บรรยากาศหลาย คนหลาย อากาศก็ดี ฝนก็ดี ลมก็ดี ฝนแรงกันแท้ก็ขาด มื้อนึงมื้อนึง เนี่ยครับ บรรยากาศนอกห้วยนะ เตือนพี่น้องเด้อ พิกัดกับบ้านหัวบึง คนละเวียงเท่านี้ละ หัวบึงพิกัด พี่น้องกำลังฟังออกมา มันบ่ไกลบ้านนะครับเนาะ ทั้งสองฝั่ง ฝั่งนั้นก็มีกำลังมาเฮือนพี่น้อง ชาแนล ใส่มือปลาดุกตัวเนี่ย มาใกล้ๆ ได้หรอ มาใกล้ ๆ จะถ่ายเอาตัวข้างล่าง บ่ทันได้ไง เตี้ย บ่ได้กินยาอยู่ โอ้ สุดยอด สุดยอด นี่ครับ มีแต่หัวหน้าพรานเลยนี่ เล่านี่ ใส่แต่แห นี่กองเชียร์พี่น้อง กองเชียร์ มาถ่ายวิดีโอให้เพิ่น ดับแนวแล้วปลาบึงวางเสีย พิกัด พิกัด พิกัดบ้านห้วยบึง แจกมือมาอีกแล้ว มื้ออื่นอีก มาอีกประมาณหกอำเภอ เอามันหมาน มันหมานพี่น้องนะครับ มาถ่ายบรรยากาศให้เบิ่งนะครับ ได้ทุกผู้ทุกคนเด้อ ฮอดบ้านอย่าลืมไปเบิ่งเด้อล่ะ เจ้าของนี่ล่ะ ปลาดุกนา ปลาดุกนา ปลาดุกนานี่ครับ บรรยากาศนะฮะ ผู้ใดแน่ ผู้บ่ได้แน่ ส่วนมากก็ได้ล่ะพี่น้อง ปลาขาวนะครับเนาะ ของสองชาแนลแม่ โอ้ เดี๋ยวเด้อ เดี๋ยวเด้อ ให้เบิ่งแน่ อันนั้นมันก็ไก่ของสอง โอ้ อันนี้ก็ได้คือกัน ยกให้เบิ่งอีกแน่จักหน่อยแน่ โอ้ นี่ครับ กองเชียร์ กองเชียร์มามากหน้าหลายตา อู้ บรรยากาศคึกคักพี่น้อง ผู้อยู่ใกล้ก็เบิ่งแล้วก็ออกมาเด้อ มื้ออื่น มื้อฮื้อ ไปสองสามมื้อไปนี่นะครับ พอได้อยู่ โอ้โห หลายๆ นะครับ พอหาอยู่หากิน ปลาบึงนะครับ ปลาขึ้นจากบึงจากห้วยจากซีนะครับ ขึ้นมา เอาล่ะ ดึกแฮน ดึกแฮน โอ้ พรานแหตัวน้อยๆ ก็มา นี่ครับ พรานแหกองเชียร์ กองเชียร์มาเป็นกำลังใจให้ล่ะ เออ กองเชียร์ พออยู่ใกล้บ้านก็เลยมาเบิ่ง มาให้กำลังใจกัน โอ้ บรรยากาศคึกคักพี่น้องเอ้ย พุ้นน่ะ มากหน้าหลายตา พญาสอดหว่านบ่ คันบ่หว่านก็ขายซะแห ไปเซียนแหมาแต่หลายค่าย อันนี้ค่ายหัวบึงตัวนี้ ค่ายห้วยนี่ อ้าว หว่าน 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 ฮือ ฮือ ตา ฮือ เอาเบิ่งเพิ่นทางไกลๆ นี่ เซียนมาแต่คลองสองพุ้นน่ะ โอ้ จอมสีก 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 เอ้า หว่านไปหว่านมา เริ่มมีปลาดุกเนาะ เริ่มมีปลาดุกปลาค่อปะ เอาเบิ่งลุ้นนำลาวเบิ่ง มาเบิ่ง มาเบิ่ง ลาวดึงแล้ว ดึงแล้วบัดนี้ ติดบ่ โอ้ย วันนี้พักเที่ยง พักเที่ยงกินข้าวเด้อนี่ พักเที่ยงกินข้าว ไม่ตัว เอา กินพี่ สิวางได้เด้อบาดนี้ มากินนี่ นี่ เบิ่งดูครับ เบิ่งดูปลา ปลาคุยลาม ปลาขาว ปลาทูน่า ปลาทูน่า นี่พราน มาเด้อครับ กินข้าว ฮอดเกาหลีพุ้นน่ะ